కొంతమందికి ఎంత చెప్పినా వినట్లేదు. ఎందుకంటే లెసన్స్ మీరు ఏదైతే అబ్జర్వేషన్ చేస్తున్నారో, అంటే నేను లెసన్ లో కొన్ని మిస్టేక్స్ చేస్తున్నాను, కింద కామెంట్ లో తెలియజేయండి అని చెప్తున్నాను కదా, అవి మీరు కామెంట్ చేయట్లేదు. కామెంట్ చేయకపోవడం వల్ల ఏంటి, మీరు ఆ యొక్క లెసన్స్ కరెక్ట్ గా వింటున్నారా, నేను ఎక్కడ మిస్టేక్స్ చేస్తున్నానో మీరు ఆ మిస్టేక్స్ కింద కామెంట్ లో తెలియజేయడం వల్ల మీకు కమ్యూనికేషన్ స్కిల్ అనేది ఇంప్లిమెంటేషన్ అవుతుంది. ఎందుకంటే మీరు ఏదైతే చూస్తున్నారో, ఏదైతే వింటున్నారో, ఇది చేయడం తప్పు, ఈ లెటర్ కి టైప్ చేయకూడదు అని మీకు అర్థమవుతుంది కదా, అది నాకు తెలియపరచడం వల్ల మీకు కమ్యూనికేషన్ అనేది ఇంప్లిమెంటేషన్ చేసుకోగలుగుతారు. అది మిస్ చేసుకుంటున్నారు. అందుకే నేను ఆ లెసన్ లో పర్టికులర్ గా చెప్తున్నాను అనమాట. కొన్నిసార్లు నేను చెప్పను, అంటే మీరు అబ్జర్వేషన్ చేస్తున్నారు లేదా అనేది చూస్తాను. ఓకేనా? ఎందుకు ఎన్ని లెసన్స్ కంప్లీట్ చేసుకున్నాం మనం? 16 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఈ రోజు 17 లెసన్ లోకి వెళ్ళిపోదాం. వెళ్ళక ముందు ఈ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, ఇతరులకు కూడా షేర్ చేయండి, మర్చిపోవద్దు. వాళ్ళు కూడా కంప్యూటర్ స్కిల్స్ నేర్చుకోవాలి కదా. లెసన్ లోకి వెళ్ళిపోదాం. ఇప్పటి వరకు మనం 16 లెసన్స్ అంటే 16 లెసన్స్ కంప్లీట్ చేసుకున్నాం. మీరు ఎవరైతే లెసన్స్ మిస్ చేశారో ఆ లెసన్స్ అన్ని కంప్లీట్ చేసుకొని ఇప్పుడు ఈ రోజు మనం 17వ లెసన్లోకి వచ్చాం. ఈ 17వ లెసన్ అంటే 17 లెసన్. ఈ రోజు ఏం నేర్చుకుంటున్నాం అంటే, ఇంతకు ముందు మనం చిలకన వేలు, ఉంగరపు వేలు ఈ రెండింటితో టైపింగ్ నేర్చుకున్నాం కదా ముందు లెసన్. ఇప్పుడు ఈ రెండు కూడా మధ్య వేలు, చూపుడు వేళ్ళు, ఈ రెండు వేళ్ళు ఇప్పుడు మనం నేర్చుకోబోతున్నాం. DRV అంటే మధ్య వేలు హోమ్ రా, అలాగే చూపుడు వేలు టాప్ రా, బాటమ్ రా, ఈ రెండు ఉపయోగించడం జరుగుతుంది. అలాగే ఈ యొక్క చూపుడు వేల్లో కుడి చేతి పక్క K దగ్గర మధ్య వేలు, U దగ్గర చూపుడు వేలు, M దగ్గర చూపుడు వేలు. ఈ లెసన్లో ముందుగా మనకు ఒక తంబ రూల్ ఉంది కదా, తెలుసు కదా. ముందుగా మనం మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ అనేది ఓపెన్ చేసుకుందాం. ఓపెన్ చేసుకొని ఈరోజు ఏంటి, DAY డే 7 కదా. ఇప్పుడు మనం 90 రోజులు ఏంటి, ఏమేమి లెసన్స్ నేర్చుకున్నామో ఇప్పుడు మళ్ళీ మనం టైప్ చేయాల్సి ఉంటుంది. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. QWER స్పేస్ సెమికోల్ OIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత ఏంటి, ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT స్పేస్ POIUY స్పేస్ QWERT స్పేస్ POIUYY స్పేస్ ఎంటర్. XZXCVB స్పేస్ /.MN స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ఎంటర్, డబుల్ ఎంటర్ చేయండి. చేసిన తర్వాత ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. QWERTR స్పేస్ POIUYU స్పేస్ QWERTR స్పేస్ POIUYU స్పేస్ ఎంటర్. ZXCVBV స్పేస్ /.MNM స్పేస్ ZXCVBV స్పేస్ /.MNM స్పేస్ ఎంటర్, డబుల్ స్పేస్. ఎంటర్ చేసిన తర్వాత AQZ స్పేస్
సెమికోల్ పి స్లాష్ స్పేస్ AQZ స్పేస్ సెమికోల్ పి స్లాష్ స్పేస్ AQZ స్పేస్ సెమికోల్ పి స్లాష్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ ఎంటర్. DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. GTTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. డబుల్ ఎంటర్ చేసిన తర్వాత AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX X స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX X స్పేస్ సెమికోల్ O డాట్ స్పేస్ ఎంటర్. AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ డబుల్ ఎంటర్. తర్వాత ఏంటి SQZ స్పేస్ తర్వాత LP స్లాష్ స్పేస్ SQZ స్పేస్ LP స్లాష్ స్పేస్ SQZ స్పేస్ LP స్లాష్ స్పేస్ ఎంటర్. SQZ స్పేస్ LP స్లాష్ స్పేస్ SQZ స్పేస్ LP స్లాష్ స్పేస్ SQZ స్పేస్ LP స్లాష్ స్పేస్ ఎంటర్. డబుల్ ఎంటర్. ఇప్పుడు ఈరోజు లెసన్ ఏంటి గుర్తుంది కదా? ఈరోజు లెసన్ ఏంటి ఇప్పుడు మనం చూద్దాం. D తర్వాత ఇది మిడిల్ ఫింగర్ అంటే హోమ్ పొజిషన్లో D ఎంటర్ చేసిన తర్వాత ఈ యొక్క హోమ్ రా చూపుడు వేలు R దగ్గరికి వెళ్ళాలి. R టైప్ చేయాలి. R టైప్ చేసిన తర్వాత మళ్ళీ హోమ్కి వచ్చి అప్పుడు బాటమ్ రా V టైప్ చేయాలి. తర్వాత స్పేస్ ఇవ్వాలి. అలాగే ఇప్పుడు కుడి చేతి పక్క చూపుడు వేలు ఏంటి ఇది హోమ్ పొజిషన్ కదా. ఇప్పుడు ఈ యొక్క మధ్య వేలుతో K టైప్ చేయాలి. చేసిన తర్వాత ఈ యొక్క చూపుడు వేలు U దగ్గరికి వెళ్ళాలి. హోమ్ పొజిషన్కి రావాలి. హోమ్ పొజిషన్ నుంచి కిందకి M టైప్ చేయాలి. మళ్ళీ హోమ్ పొజిషన్కి రావాలి. స్పేస్ ఇవ్వాలి. ఇప్పుడు చూడండి DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. మీకు అర్థమవుతుంది కదా. D ప్రెస్ చేసిన తర్వాత R తర్వాత హోమ్ పొజిషన్కి వచ్చి V స్పేస్ K టైప్ చేసిన తర్వాత U తర్వాత హోమ్ పేజ్ తర్వాత M స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్.
DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. ఇలా మీరు మినిమం ఇదంటే కొంచెం లెటర్స్ అనేది కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా మీరు మెల్లిగా కూడా ప్రాక్టీస్ చేయండి. అంటే DRV స్పేస్ KUM స్పేస్ DR. చూసారా, ఆర్ అనగానే ఈ మధ్య వేలు వెళ్ళిపోయింది. మధ్య వేలు వెళ్ళకూడదు, ఈ యొక్క చూపుడు వేలు వెళ్ళాలి. బ్యాక్ వచ్చి RV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. ఇలా మీరు టైపింగ్ అనేది మెల్లిగా ప్రాక్టీస్ చేయండి. వేళ్ళకి అలవాటు అవుతుంది. అంటే ఏ వేలు ఏ అక్షరం మీద ఉంటుంది, ఏ లెటర్ని టైప్ చేస్తుంది అనేది మన వేలికి అలవాటు అవుతుంది. ఆ స్పర్శ ద్వారా మన మైండ్ కూడా గుర్తుపెట్టుకుంటుంది. ఓహో, ఈ యొక్క వేళ్ళు ఈ యొక్క లెటర్స్ని టైప్ చేస్తున్నాయి అనేది ఒక అర్థం అవుతుంది. అందుకే మీరు మనసులో కానీ బయటికి కానీ చెబుతూ టైపింగ్ అనేది చెయ్యండి. ఇది మాత్రం మర్చిపోవద్దు. చాలామంది మిస్ చేస్తున్నారు, మీరు కరెక్ట్గా లెసన్స్ చూడట్లేదు. ఎందుకంటే కింద వీడియోల ద్వారా ఇంటరాక్ట్ అవ్వడం లేదు. ఇంటరాక్ట్ అయితేనే మీరు ప్రాక్టీస్ కరెక్ట్గా చేస్తున్నారని అర్థం. అంటే మీరు ప్రాక్టీస్ చేసినందుకు యాక్సెప్ట్ చేస్తున్నట్టుగా అర్థం. చాలా మంది వాళ్ళే మోసం చేసుకుంటున్నారు. మీరు కరెక్ట్గా కింద కామెంట్లో తెలియజేయట్లేదు. ఎందుకంటే ఆ లెసన్లో నేను ఏదైతే మిస్టేక్ చేశానో ఆ మిస్టేక్ మీరు ఐడెంటిఫై చేయట్లేదు. ఎందుకంటే ఇతరుల పట్ల ఎవరైతే తప్పుల్ని వెతుకుతారో ఆ తప్పులు మనం కూడా చేయకుండా ఉండేందుకు ఉంటుంది. ఇది మీరు గమనించడం లేదు. కానీ ఇంప్రూవ్ చేసుకోండి. కింద కామెంట్లో తెలియజేయండి, అలాగే లైక్ చేయండి. నెక్స్ట్ లెసన్లోకి మళ్ళీ వెళ్దాం మనం. చూసారు కదా లెసన్. మరి ఇంకెందుకు ఆలస్యం, ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ లెసన్తో మళ్ళీ కలుద్దాం.